캠벨포도 샤인머스켓 과수원에 심각한 피해를 주는 해충에는 꽃매미, 포도호랑 하늘소 등이 있습니다. 꽃매미와 포도호랑 하늘소 등의 해충은 농가의 가장 큰 걱정거리이며 기후변화 등으로 인해 해충 피해는 해마다 커지고 있습니다. 캠벨포도 샤인머스켓 과수원 해충 방제는 한 번 설치로 해충 예찰과 무인 방역이 가능한 해충 평판 트랩이 있습니다. 해충 평판 트랩은 해충 유인제가 도포되어 방제 효과가 높은 YM바이오 충꿀림 해충 평판 트랩을 강력 추천합니다.